I think I did it again I made you badly We're more than just friends Oh baby 컷! 지민 씨, 아, 연기 좋았어 내가 좀 술 취한 향기는 좀 듭니다 술 하셨군요? 컷했어요, 컷! 감독님, 우리 지민 언니 취한 거 같은데? NO! 영어 순단! NO 하루 순단 취한 거야! 아니, 소주밖에 안 먹었는데 왜 취해? NO 취한 난 2차감 얼큰한 여자들 매주 목요일 밤 10시 50분 방송